ఆన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్లో భక్తి రసామృత సింధు 17వ అధ్యాయంలో ఉన్నాము. భావభక్తి చూడబోతున్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయో శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. వెరీ గుడ్. హరే కృష్ణ. ప్రణామం మాతాజీ. హరే కృష్ణ మాతాజీ, అందరికీ ప్రణామాలు. సో నిన్న రాగభక్తిలో 2వ భాగం చూసాము. అందులో మరి గుర్తున్న పాయింట్స్ కొన్ని చెప్పగలిగితే చాట్ బాక్స్లో పెట్టండి. మరి రాగభక్తిలో మరి రకాలు చూసాము. దాంట్లో అంటే మరి కామ రూప రాగభక్తి, అలాగే సాంబంధిక రాగభక్తి అని, మళ్ళీ వాటిలో కూడా రెండిట్లో 2 రకాలు ఉంటాయన్నది చూసాము. సో అవి సింపుల్గా గుర్తున్న పాయింట్స్ పెట్టండి, చూద్దాం. సో ఇప్పుడు భావభక్తి మీ పాయింట్స్ పెట్టిన తర్వాత మళ్ళీ ఒకసారి వాటిని రివైజ్ చేయొచ్చు. భావభక్తి ఎలా ఉంటుంది, రాగభక్తి అనేది చూసాము. భావభక్తి ఎలా ఉంటుంది అనేది చూద్దాం. అంటే ఫైనల్గా ఇది లాస్ట్ స్టేజ్ అంటారు ఈ భావభక్తి. సో ముందు రాగభక్తి, తరువాత భావభక్తి. సో ఎవరైతే మరి ఇలా క్రమం తప్పకుండా శ్రద్ధగా, అందుకే భాగవతంలో కూడా భగవంతుడి పట్ల నిర్హేతుకం అంటారంటే నిర్హేతుకం, కారణం లేకుండా, అంటే సహజ ప్రేమ అన్నమాట. కారణం లేకుండా ప్రేమ ఎవరి మీద ఉంటుంది? న్యాచురల్గా మనకి ఏది ఉన్నప్పుడు దాన్ని సహజమైన ప్రేమ అంటాం. ఏ కారణం లేకుండా మనకి దేని మీదైనా ప్రేమ ఉన్నప్పుడు అది సహజంగా ఉండే ప్రేమ. అలాగే కంటిన్యూస్ అని కూడా అంటారు. నిర్హేతుకం, మరి అహైతుకం. అంటే అహైతుకం అంటే కారణం లేకుండా, నిర్హేతుకం అంటే అడ్డంకు లేకుండా, ఏవి ఎప్పుడు కూడా ఆగిపోకుండా కంటిన్యూస్గా ఉండడం అన్నమాట. సో అదే ఇక్కడ చెప్తున్నారు. క్రమం తప్పకుండా శ్రద్ధగా భగవత్ సేవలో నిమగ్నుడైన వాళ్ళు ఈ ప్రకృతి గుణాలన్నింటినీ అధిగమించి తప్పనిసరిగా ఆధ్యాత్మిక స్థితిని చేరుకుంటారు. ఇలా ఎవరైతే ఈ భక్తి మార్గంలో క్రమం తప్పకుండా ఉంటున్నప్పుడు తప్పనిసరిగా ఈ ప్రకృతి గుణాలను అధిగమించేటటువంటి స్థితికి వస్తారు, ఆధ్యాత్మిక స్థితికి అంటున్నారు. సో ఈ భక్తి మార్గం అంటే ఏమిటో, ఎలా ఉండాలో మరి అన్ని మనకి రకరకాలుగా వర్ణించి చెప్పారు. సో ఇలా ఉన్నప్పుడు తప్పనిసరిగా 3 గుణాలని అధిగమించవచ్చు. మరి రాసినది ఎవరు? రూప గోస్వామి.
వాళ్ళంతా గోస్వాములు, వాళ్ళు మహాభక్తులు. ఈ భక్తి మార్గంలో వాళ్ళ జీవితాన్ని అంతా కూడా వాళ్ళు గడిపిన వాళ్ళు. కాబట్టి ఆయన తన యొక్క అనుభవంతో వ్రాసినటువంటి పుస్తకం కాబట్టి, చెప్పినటువంటి విషయాలు కాబట్టి తప్పనిసరిగా ఇది ఫాలో అయిన వాళ్ళు ఎవరైనా సరే నిర్హేతుకంగా అంటే నిరాటంకంగా, అడ్డంకులు లేకుండా కంటిన్యూస్గా ఈ మార్గంలో ఎవరైతే ఉంటారో, ఈ భక్తి మార్గంలో తప్పనిసరిగా 3 గుణాలని అధిగమించే ఆధ్యాత్మిక స్థితిని అందుకుంటారు. ఈ సమయంలో మరి వాళ్ళ ఎలా ఉంటుందంటే, వాళ్ళ ఆధ్యాత్మిక స్థితిని అందుకున్నప్పుడు రాగభక్తిలో వాళ్ళు పరిపూర్ణులైనప్పుడు మరి వాళ్ళ హృదయం అంతా కూడా సూర్యుడిలాగా ప్రకాశిస్తూ ఉంటుందట. సూర్యుడు మరి ఎంత దేదీప్యమానంగా ప్రకాశిస్తూ ఉంటాడు, అలా వాళ్ళ హృదయం దేదీప్యమానం అయిపోతుంది. దేనితో? సచ్చిత్తానంద స్థితితో. ఆ ఆనందం అంతటి వెలుగుని, అంతటి బ్రహ్మానందం, అంతటి ప్రకాశవంతం, అంతటి నిత్యానందం, మహదానందం, బ్రహ్మానందం, సచ్చిత్తానందం. సో వాళ్ళ హృదయం ఆనందంతో సూర్యుని వలె ప్రకాశిస్తూ ఉంటుంది. సూర్యుడు అంటే భగవంతుడి యొక్క తత్వం అంతటి ప్రకాశవంతమైన, సంపూర్ణమైన, శుద్ధమైన, కల్మషరహితమైన ఆనందతత్వం, ప్రేమతత్వం. సో సూర్యుడు గనక, సూర్యుడు ఈ గ్రహ కుటుంబాలన్నీ, ప్లానెట్స్ అన్నిటికీ ఆయన దూరంగా ఉన్నాడు కదా. ఆయన చుట్టూ అవి తిరుగుతున్నాయి, కానీ ఆయన వాటన్నిటికీ దూరంగా ఉన్నాడు. మబ్బులు కూడా ఆయన్ని కప్పేటటువంటి అవకాశం లేదు. అలాగే ఈ భక్తుడు కూడా సూర్యుడి వలె పవిత్రుడైనప్పుడు ఇంకా వాళ్ళ పవిత్ర హృదయం నుంచి భావభక్తి వెలువడుతుంది. ఇక వాళ్ళకి ఏ మబ్బులు సూర్యుడిని ఎలా కప్పలేవో, వాళ్ళ యొక్క వెలుగును, వాళ్ళ హృదయం యొక్క ప్రకాశత్వాన్ని ఆ సమయంలో ఇక ఏది కూడా ఆ ప్రకాశత్వాన్ని ఆపలేదు. ఇంకా వాళ్ళకి ఆనందం, ఆ సంపూర్ణ ఆనందం, ప్రేమతత్వం తప్ప ఏ కల్మషం లేని ఆ ప్యూరిటీ వల్లే అది అలా దగదగా మెరిసిపోతుందన్నమాట హృదయం. అది అప్పుడు ఆ శుద్ధతత్వం నుంచి భావభక్తి వస్తుంది. సూర్యకాంతి కంటే కూడా తేజస్సు గల శక్తి ఆ భావభక్తికి ఉన్నది. సో అప్పుడు భగవంతుడితో కంప్లీట్ కనెక్షన్ ఏర్పడుతుంది, పరిపూర్ణం అవుతుంది భగవంతుడితో. అది అంటే భగవత్ తత్వాన్ని కంప్లీట్గా వాళ్ళు అనుభవపూర్వకంగా వాళ్ళు తెలుసుకోగలిగారు, ఆ తత్వానికి రాగలిగారు సహజంగానే. మరి వాళ్ళు భావభక్తితో భగవత్ సేవ చేయాలనే ఉత్సాహం చూపిస్తూ ఉంటారు. ఈ దశలో ఇక కంప్లీట్ ఉత్తమ పరిపూర్ణ స్థితిని అందుకుంటాడు. మామూలుగా అలా భగవత్ సేవకి తహతహలాడేవాళ్ళు కాబట్టే ఆ స్థితికి రాగలిగారు. ఇంకా ఈ స్థితికి వచ్చిన తర్వాత ఇంకా వాళ్ళు కంప్లీట్గా ఆ పరిపూర్ణ స్థితికి వస్తారు. ఇక వాళ్ళకి ఐహిక మమకారాలు, బంధాలు, వీటి వల్ల ఏ విషయం కూడా వాళ్ళని అలజడి పెట్టలేదు. ఎటువంటి కష్టమైన ఏదొచ్చినా ఈ భౌతిక ప్రపంచంలో ఈ ఆనందానికి అది అడ్డు కాదు. అటువంటి పరిపూర్ణమైన శాశ్వత ఆనందంలోకి వాళ్ళు వెళ్తారు. ఆ సమయంలో ఇక వాళ్ళు ఎప్పుడు భగవంతుడి యొక్క సేవను, భగవంతుడి యొక్క తత్వాన్ని లోనే ఉంటూ భగవత్ సేవనే వాళ్ళు కోరుకుంటారు అని చెప్తున్నారు. సో ఇంతకు ముందు అధ్యాయాల్లో మనం ఈ భక్తి లక్షణాలు చెప్పారు కదా. మన ప్రస్తుతం మన ఇంద్రియాలతోనే ఈ భక్తిని మనం సాధన చేస్తాం, మనకున్న ఇంద్రియాలతో. అప్పుడు మనం ఈ ఇంద్రియాలతో మనం సాధన చేసిన క్రమంగా ఎలా భావభక్తి స్థితిని మనం అందుకోవచ్చో ఇంతకు ముందు వాటిల్లో కూడా మనకు చెప్పారు చాప్టర్స్లో. సో ఈ భక్తి సేవా విధానాలు 2 రకాలు అని మళ్ళీ చెప్తున్నారు. ఒకటి నియమ నిబంధనలతో చేసే చేష్ట రూప భక్తి, అంటే మరి అర్చనలో ఒక పద్ధతి ఉన్నది కదా. మరి భగవంతుడికి వింజామర విసరడం, పూలు సమర్పించడం, నైవేద్యం సమర్పించడం, దీపం వెలిగించడం, హారతి ఇవ్వడం, ఇవన్నీ చేష్ట రూప భక్తి. రెండవది ఏమిటి అంటే సహజ ప్రేమతో భగవంతుని సేవించే భావరూప భక్తి. సో ప్రేమతో భగవంతుణ్ణి సేవించడం, అది ఎటువంటి ప్రేమ? సహజమైన ప్రేమ. సో ఈ చేష్ట భక్తి అనేది మొదటి రకం అయితే, ఇలా సహజ ప్రేమతో భగవంతుణ్ణి సేవించేది రెండవది భావభక్తి. అయితే ఈ చేష్ట రూప భక్తిలో కూడా 2 రకాలు ఉన్నాయి అంటున్నారు. ఒకటేమో సాధన రూప భక్తి,
రెండు కార్యరూప భక్తి. ఈ చేష్ట రూప భక్తి మనం ఫైనల్గా అది ఎప్పుడైతే మనకి ఎక్స్పీరియన్స్లోకి ఆ తత్వం వచ్చిందో, భక్తి తత్వం, దాన్ని అప్పుడు భావభక్తి కార్యరూపం దాల్చినప్పుడు భావభక్తి అంటారు అని చెప్తున్నారు. సో భగవంతుడి పట్ల ఎవరైతే శుద్ధమైన ప్రేమతో ఉంటూ ప్రప్రథమంగా వాళ్ళ లక్ష్యం ఉన్నప్పుడు, ప్రప్రథమ లక్షణం భావభక్తి. ఆ దశలో అంటే నిజమైన ప్రేమలో వాళ్ళు ఉన్నప్పుడు, ఆ శుద్ధ ప్రేమలో అది భావభక్తి. ఆ దశలో ఉన్న వాళ్ళు యూజువల్గా అటువంటి భక్తులు కళ్ళ వెంట నీళ్లు వస్తూ ఉంటాయి, కంపించిపోతూ ఉండటం, ఇవన్నీ కూడా జరుగుతాయి అన్నమాట. వాళ్ళ ప్రేమతో, భగవంతుడి పట్ల ప్రేమతో వాళ్ళకి చేతులు కంపించవచ్చు, ముఖం కంపించవచ్చు, తర్వాత కంటి వెంట నీరు కారవచ్చు. ఇవన్నీ ఇలా జరుగుతాయి ఆ శుద్ధ భక్తులకి అని చెప్పి తంత్రశాస్త్రాల్లో కూడా చెప్పారు. తంత్రశాస్త్రాలు అనే గ్రంథాల్లో కూడా చెప్పారు ఈ భావభక్తుల లక్షణాలు. సో అన్ని సందర్భాల్లో వాళ్ళు ఎప్పుడు కంటి వెంట నీరు కారుస్తూ ఇలా శరీరం కంపిస్తూ ఉండడం జరుగుతుందని కాదు, అప్పుడప్పుడు ఆ లక్షణాలు వాళ్ళల్లో కనిపిస్తూ ఉంటాయి. దుర్వాసముని మరి అంబరీష్ మహారాజుకి చాలా కష్టం కలిగించాడు కదా, వెళ్ళి ఆయన్ని ఏకాదశి రోజు స్నానం చేసి వస్తానని చెప్పి ఏకాదశి ముగిసే టైంకి వీళ్ళు ఏదో ఒకటి తీసుకోవాలి, ఆ టైంకి రాకుండా ఆయన మరి తప్పక మంచి తీర్థం తీసుకుని ఆయన ఉపవాసాన్ని ఆయన ఆపినప్పుడు వెంటనే వచ్చి ఒక రాక్షసుని సృష్టించి వదలడం, ఇదంతా చేయడం జరిగింది. క్లిష్ట పరిస్థితి కలిగించాడు ఆయనకి. అప్పుడు మరి ఆయన ఇక వేరే దారి లేక భగవంతుడిని ధ్యానించడం జరిగిందనమాట. సో అప్పుడు ఆయన శరీరంలో కొన్ని మార్పులు కనిపించాయి. కంటి వెంట అశ్రువులు ధారాపాతంగా కురవడం ప్రారంభించాయి. ఏది మరి ఆయన తీవ్రంగా భగవంతుని ధ్యానించడం ప్రారంభించినప్పుడు. సో ఇలాంటి లక్షణాలు భావభక్తికి సూచనలు. కంటి అశ్రువుల రూపంలోనూ కంపన, శరీరంలో కంపించడం, ఈ రకంగా వ్యక్తం అవుతూ ఉంటాయి ఈ భావభక్తి లక్షణాలు. తరువాత ఇలా బయటికి ఈ లక్షణాలు కనిపిస్తున్నా మనస్సులో ఎప్పుడు ఆ భావం భక్తి స్థిరపడి ఉంటుంది. బయటికి ఈ భావభక్తి యొక్క లక్షణాలు ఇలా అప్పుడప్పుడు కనిపించవచ్చు, కానీ మనస్సులో ఎప్పుడు ఆ భావభక్తి స్థిరంగానే ఉంటుంది. సో ఆ స్థితి అలా కొంతకాలం సాగినప్పుడు సమాధి అని చెప్పి అంటారు. సో ఈ అవగాహన స్థితి శ్రీకృష్ణుడితో మరి ఎన్నో లీలలకు దారితీస్తూ ఉంటుంది అని చెప్పి చెప్తున్నారు. సో అది సమాధి స్థితి. సో ఈ భావభక్తి లక్షణాలు ఎప్పుడైతే మనస్సులో స్థితమైపోతాయో ఆ స్థితే ఇలా కొనసాగినప్పుడు కొంతకాలం సమాధి స్థితిలోకి వెళ్తారు అంటున్నారు. సో సమాధి అంటే ఇక కంప్లీట్గా భగవంతుడి యొక్క కనెక్షన్లో ఉండగలదు. ఈ భౌతిక తత్వానికి అతీతంగా 2 విధాలుగా ఈ భావభక్తి స్థాయిని అందుకోవచ్చు అని ఇప్పుడు చెప్తున్నారు. సో ఫస్ట్ విధానం ఎలాంటిది అంటే శుద్ధ భక్తులతో సాంగత్యం ద్వారా నిరంతర సాధన. 2 ఉండాలి. శుద్ధ భక్తులతో సాంగత్యం చేస్తూ మనం నిరంతరం ఈ సాధన చేయాలి. రెండవది ఏమిటి అంటే శ్రీకృష్ణుడు కానీ ఆ కృష్ణుడి యొక్క శుద్ధ భక్తుడు కానీ వాళ్ళ పట్ల అవ్యాజానురాగాన్ని ప్రసరించడం అంటున్నారు. సాధారణంగా శుద్ధ భక్తుల సాంగత్యం వల్లే భావభక్తి స్థాయిని అందుకోవడం జరుగుతూ ఉంటుంది. మరి శ్రీకృష్ణుడు లేక ఆయన భక్తుని యొక్క అవ్యాజానురాగం కలగడం చాలా అరుదు అంటున్నారనమాట. సో దీనివల్ల తేలిన సారాంశం ఏమిటి అంటే అది అంటే ముఖ్యంగా శుద్ధ భక్తుల సాంగత్యమే మనకి భావభక్తి పెరగడానికి కారణం. కాబట్టి భగవంతుడి లేదా భక్తుడి యొక్క అవ్యాజానురాగం కలగడం అనేది సాధారణంగా చాలా అరుదు. భగవంతుడి అనురాగం అంటే లేక ఆయన భక్తుడు, ఈ శుద్ధ భక్తుల యొక్క అంటే అనురాగం కలగడం అరుదు అంటే ఇక్కడ అర్థం ఏమిటంటే అయితే భగవంతుడికి మన పట్ల ప్రేమ లేదా, ఈ శుద్ధ భక్తులకు కూడా మన పట్ల అందరి పట్ల ప్రేమ ఉండదా అనే డౌట్ వస్తే దాని ఆన్సర్ ఏమిటి అంటే
అలా అటువంటి అనురాగం ఎప్పుడూ ప్రసరిస్తూనే ఉంటుంది భగవంతుల్లోనూ. ఇటువంటి శుద్ధ భక్తుల్లో వాళ్ళ మనసే ప్రేమమయం, నిష్కల్మష ప్రేమమయం. మరి కానీ అది అందుకోవడానికి కూడా ఇప్పుడు ఎలక్ట్రిసిటీ ఎప్పుడూ వస్తూనే ఉంటుంది. ఏడా కనెక్షన్స్‌లో వైరుల్లో వాటిల్లో ఫ్లో అవుతూనే ఉంటుంది. కానీ మనం తీసుకువెళ్ళి ప్లగ్‌లో అది ఏదైనా గుచ్చి లైట్ వేస్తే గాని లైట్ వెలగదు గదా! సో, స్విచ్ వేస్తేనే లైట్ వెలుగుతుంది. ఎలక్ట్రిసిటీ ఉన్నది. కానీ మనం దాన్ని చూడాలి అంటే లైట్ వేయాలి. స్విచ్ వేయాలి. అలాగే ఈ మనం కూడా వెళ్ళి ఆ సాధన వాళ్ళతో సాంగత్యం అనేది చేసినప్పుడు మన యొక్క భక్తి గూడా ఆ రకంగా వెలుగుతుంది అన్నది ఇక్కడ పాయింట్ అన్నమాట. సో, ఈ భక్తుల సాంగత్యంలో మనం ఈ రకంగా ఈ భక్తి సేవా విధానాలన్నీ పాటిస్తూ ఉన్నప్పుడు మరి తప్పనిసరిగా మనం కూడా ఆ భావభక్తి స్థితిని అందుకోవచ్చు. సో, కరెంటుని మనం స్విచ్ వేస్తే లైట్ బల్బ్ ఎలా వెలుగుతుందో మరి దానిలో ఉన్న శక్తి, వాళ్ళలో ఉన్న శక్తి మనలో కూడా మనం వాళ్ళ సాంగత్యంతో ఈ సాధన కూడా చేస్తూ ఉన్నట్లయితే మనం కూడా అందుకోవచ్చు అంటున్నారు. సో, మరి కొన్ని ప్రత్యేకమైన టైమ్స్‌లో భగవంతుడు మనం ప్రయత్నించకపోయినా గూడా ఆయన అవ్యాజ అనురాగాన్ని ప్రసరించడం నిజమే. కానీ అది అది గూడా ఒక పూర్వజన్మ సుకృతం. ఆయన ఎందుకు చేస్తారో ఆయనకి తెలుసు. కారణం ఏదో ఉంటుంది. దానికోసం మనం ఎదురు చూస్తూ కూర్చోకుండా మన పట్ల గూడా అలా అవ్యాజ అనురాగం భగవంతుడు ఇస్తారేమో అని మనం మన యొక్క సాధనను మనం నిత్యము నిర్వర్తిస్తూ ఉండాలి అని చెప్తున్నారు. సో, ఇప్పుడు ఒక కాలేజ్‌లో గానీ ఎక్కడైనా ఎప్పుడు చదువుకోని వ్యక్తి మరి చదువుకోని వ్యక్తులకు కూడా ఒక్కొక్కసారి గౌరవ పీహెచ్‌డీలు ఇవి ఇస్తూ ఉంటారు గదా! ఆనరరీ పీహెచ్‌డీ అంటూ ఉంటారు. మీరు వినే ఉంటారు. వాళ్ళసలు పీహెచ్‌డీ చెయ్యరు. కానీ వాళ్ళ యొక్క వ్యక్తిగత స్థితి, వాళ్ళ యొక్క సేవల వల్ల అవ్వనివ్వండి, దేని వల్ల అవ్వనివ్వండి, వాళ్ళకి గౌరవ పట్టా ఇస్తూ ఉంటారు. ఆనరరీ డిగ్రీ. సో, అలా మరి ప్రతి వాళ్ళు మనకు కూడా ఆనరరీ డిగ్రీ వస్తుందేమో అని ఎదురు చూస్తే ఎలా ఉంటుంది? చదువుకోకుండా, డిగ్రీ తెచ్చుకోకుండా. అలాగే భగవంతుడి యొక్క ప్రత్యేక అనుగ్రహం మన మీద ప్రసరిస్తుందేమో అని ఎదురు చూడకూడదు అని ఒక ఎగ్జాంపుల్ ఇస్తున్నారనమాట. మన సాధన మనం చేస్తూనే ఉండాలి అని. సో, ఇలా ఇక అదొక విషయం చెప్పారు. సో, ఈ భావభక్తి అనేది ఎలా మనం తెచ్చుకోవచ్చు అంటే మరి భగవంతుడి గాని, శుద్ధ భక్తుడి వల్ల గాని వాళ్ళ సాంగత్యం చేస్తూ నిరంతర సాధనతో ఫస్ట్ మార్గం. రెండవ మార్గం భగవంతుడి పట్ల, శుద్ధ భక్తుడి పట్ల అవ్యాజ అనురాగాన్ని ప్రదర్శించడం. సో, వాళ్ళ అంటే భగవంతుడిది గాని, అశుద్ధ భక్తుడిది గాని ఆ అవ్యాజ అనురాగం ప్రసరించినప్పుడు ఈ భావభక్తి వస్తుంది. కానీ ఈ అవ్యాజ అనురాగం వాళ్ళది అందరికీ సంభవించదు. అందుకని మనం వాళ్ళ సాంగత్యము నిరంతర సాధన చేయడమే బెటర్ అని చెప్తున్నారు. సో, నారదుడి జీవిత వృత్తాంతంలో మరి కొన్ని విధులు అనుసరించి ఆయన భక్తి మార్గంలో ఉండడం ద్వారా భావభక్తి స్థాయిని అందుకున్నట్లుగా మనకొక దృష్టాంతం అంటే ఒక ఎగ్జాంపుల్ ఉదాహరణ కనిపిస్తుంది ఆయన జీవితంలో. సో, భాగవతంలో చెప్తూ ఉంటారు ఆయన కథ. నారదుల వారు వ్యాస మహర్షికి తన వృత్తాంతం అంతా చెప్తారు. సో, తన పూర్వజన్మ వృత్తాంతం అంతా చెప్పి ఏ విధంగా తను ఈ భావభక్తి స్థాయికి వెళ్ళారో ఆయన వివరిస్తారనమాట. ఏమిటి అంటే ముందు జన్మలో నారదులు ఈ భాగవతోత్తముల సేవలో ఆయన ఉన్నారు. ఆయన ఒక పరిచారిక కుమారుడిగా జన్మిస్తారు. ఈవిడ పాపం అక్కడ ఏదో పనులు చేస్తూ ఉండేది వాళ్ళ తల్లి. ఈయన మరి 5 సంవత్సరాల వయసు నుంచే ఈ భాగవతోత్తములందరూ అక్కడ చాతుర్మాసంలో వాళ్ళు ఒక చోటు ఉంటారు. అటు ఇటు వెళ్లకుండా ఉంటూ నార్మల్‌గా వాళ్ళు సంచరిస్తూ ఉంటారు. కానీ చాతుర్మాసంలో ఒక చోటు ఉండి వాళ్ళు వ్రతాలు, ఈ యజ్ఞాలు అవి చేస్తూ ఉంటారు. సో, వాళ్ళు అలా చేస్తున్నప్పుడు ఈ భాగవతోత్తములకి వాళ్ళకి సేవ చేయడం చేసేవారు. వాళ్ళు తిని వదిలేసిన ప్రసాదాన్ని తీసుకుంటూ ఉండేవారు. వాళ్ళకి అవసరమైన పనులు చేసి పెడుతూ వాళ్ళు కీర్తనలు ఇవన్నీ చేస్తున్నప్పుడు అవన్నీ రోజు వింటూ ఉండేవారు. ఆయన వాళ్ళ నోట్లో నుంచి మరి భగవంతుడి లీలలను వింటూ ఉండేవారు. ఆ వినే భాగ్యం ఆయనకి కలిగింది. దాంతో ఆయన హృదయం
భగవంతుడి వైపు ఆకర్షింపబడిందనమాట. సో ఈ భగవత్ లీలలు వినడానికి ఎంతో ఆసక్తి చూపుతూ ఆయన ఎప్పుడు క్రమేణా ఈ భావభక్తిని పెంపొందించుకున్నారు. వాళ్ళ దగ్గర రోజు వినాలి అనే ఆసక్తితో రోజు వింటూ భగవంతుడి పట్ల ఈ ప్రేమ పెంచుకున్నారు. సో భావభక్తి, ఈ భావభక్తి శుద్ధమైన కృష్ణ ప్రేమకు 1 స్టెప్ కింద ఉంటుందన్నమాట. అంటే ఆల్మోస్ట్ లాస్ట్ స్టెప్ భగవంతుని చేరుకోవడానికి ఇంకొక మెట్టు మాత్రమే ఉంటుంది, ఒక్క మెట్టు కిందలో ఉంటుంది. సో ఈ తరువాత శ్లోకంలో సో ఆయన ఈ రకంగా భావభక్తిని పెంపొందించుకున్నారు. తరువాత శ్లోకంలో అంటే అందుకే చెప్పారు, ఆ భావభక్తిలో సెట్ అయినప్పుడు సమాధి స్థితికి వెళ్తారు, అది పరిపూర్ణ స్థితి అన్నమాట. సో ఈ సందర్భంగా మరి ఈ శ్లోకంలో తర్వాత శ్లోకంలో నారదులు ఈ మహామనులందరి దగ్గర నుంచి కృష్ణలీలలు వినడం ద్వారా క్రమేణా తనకి భగవత్ ప్రేమ ఎలా అంకురించిందో చెప్తారు. చెప్పి ఆ సందర్భంలో ఆయన ఏమంటారు అంటే, నారదులు మొదట నేను వర్షాకాలంలో ఈ చాతుర్మాస దీక్ష వహించి మునుల సేవలో గడిపాను. ప్రతి ఉదయం సాయంత్రం కూడా వాళ్ళు మహామంత్రంతో సంకీర్తన చేయడం, వాళ్ళ సంకీర్తనలు అవన్నీ ఆలకిస్తూ ఉండేవాడిని. క్రమంగా నా హృదయం పవిత్రం అయిపోయింది. ఇంత శ్రద్ధగా నేను ఆలకించి ఆసక్తితో ఆలకించడంతో నా హృదయం పవిత్రమైంది. వారి సంకీర్తనలన్నీ నేను శ్రద్ధగా వినడం వల్ల ఇక నాకు ఈ ఐహిక జగత్తుకు చెందిన రజోతమో గుణాలన్నీ కూడా అంతరించిపోయాయి. ఆ రజోతమో గుణాల ప్రభావం అంతా కూడా నాలో నుండి తొలగిపోయింది. ఎందుకు? కేవలం ఆ సంకీర్తన శ్రవణం చేయడం వల్ల. సో భక్తిలో నా మనస్సు దృఢంగా లగ్నమైపోయింది అని చెప్పి నారదుల వారు చెప్తారు. సో ఎలా లగ్నమైంది అంటే, కేవలం వాళ్ళు చేసే సంకీర్తన శ్రవణంతో ఆయన పవిత్రమైపోయి భక్తిలో ఆయన హృదయం నిమగ్నమైంది అని చెప్పి స్వయంగా నారదుల వారే వ్యాసుల వారికి భాగవతంలో 1.5.28లో చెప్పడం జరిగింది. సో కేవలం శుద్ధ భక్తుల సాహచర్యం వల్లే ఒక వ్యక్తి ఎలా భావభక్తి స్థాయికి ఎదుగుతాడన్నది నిరూపిస్తుందన్నమాట. నిరూపించడానికి ఇవి ప్రత్యక్ష నిదర్శనాలు. శుద్ధ భక్తులు కదా మరి, వాళ్ళంతా భాగవతులు. వాళ్ళ దగ్గర ఉండి వాళ్ళ సాంగత్యంతో ఆ శ్రవణంతో ఆయన పవిత్రులు అయ్యారు. అందుకని ఉదయం సాయంత్రం కూడా ఇలా మనం భగవన్నామాన్ని కీర్తిస్తూ శుద్ధ భక్తులతో నిత్య సాంగత్యం ఉండడం చాలా అవసరం. ఆ విధంగా మనం గనక హృదయాన్ని పవిత్రం చేసుకున్నట్లయితే భగవంతుడి పట్ల మరి స్వచ్ఛమైన భావభక్తి పెంపొందించుకునే అవకాశం ఉంటుంది. కాబట్టి శుద్ధ భక్తులతో భగవన్నామంతో మనం ఈ రకంగా స్వచ్ఛమైన భావభక్తిని పెంపొందించుకోవచ్చు అంటున్నారు. సో భాగవతంలో మరి 3వ స్కందంలో కపిల భగవానుడు తన తల్లి అయిన దేవహూతికి మరి భగవంతుడు భగవద్గీతలో చెప్పినటువంటి విషయాలు ఎన్నో ఆయన చెప్పడం జరుగుతుంది. అందులో ఈ మాటలన్నీ కూడా పై అంశాన్ని ఇంకా ధృవీకరిస్తున్నాయి. ఏది కపిల భగవానుడు చెప్పిన మాటలు, ఏది పైన నారదుల వారు చెప్పినట్లుగా. ఏమని? మరి శుద్ధ భక్తుల సాంగత్యంలో ఉంటే నా భక్తి యొక్క సామర్థ్యం నాకు అనుభూతం అవుతుంది. అంటే ఎవరైతే శుద్ధ భక్తుల సాంగత్యంలో ఉంటారో అప్పుడు వాళ్ళ భక్తి యొక్క శక్తి కూడా వాళ్ళకి తెలుస్తుంది వాళ్ళు అని చెప్పి చెప్తున్నారు. సో ఇప్పుడు ఒక శుద్ధ భక్తుడు ప్రసంగించారు అంటే ఆయన చెప్పిన విషయాలు వినే వాళ్ళ హృదయం మీద హృదయానికి హత్తుకుంటాయి, పనిచేస్తాయి. కాబట్టి శ్రవణ కీర్తనలలో ఉన్న రహస్యం అది అంటున్నారనమాట. సో అంటే బాగా చెప్పినా కూడా ఎవరైనా చెప్పగలిగిన వాళ్ళు ఉన్నా నిజమైన భక్తులైతే హృదయానికి హత్తుకుని దివ్య పారవస్యాన్ని కలిగించే విధంగా వాళ్ళకి ఆ శక్తి ఉంటుంది కానీ అని చెప్పి చెప్తున్నారు. అందుకని శుద్ధ భక్తుల సాంగత్యాన్ని కోరుకోవాలి. అలాంటి సాంగత్యం వల్లే మరి కనిష్ట భక్తుడు కూడా భగవంతుడి పట్ల ఆసక్తిని, భావాన్ని, భావప్రేమను నిస్సందేహంగా పెంచుకోవచ్చు. సో శుద్ధ భక్తుల యొక్క సాంగత్యాన్ని గురించి మళ్ళీ మళ్ళీ మనకి నొక్కి వక్కాణిస్తున్నారు. ఈ భావభక్తి స్టేజ్కి కూడా వెళ్ళగలమని స్వయంగా నారదుల వారు నేను వాళ్ళందరిది విని ఆ రకంగా పవిత్రమైన హృదయం భగవంతుడి పట్ల ఆకర్షితున్నయ్యాను. ఎందుకంటే కేవలం ఆ భాగవతుల వారు వాళ్ళు ప్రొద్దున సాయంత్రం చేసే సంకీర్తనలు వినడం వల్ల, వాళ్ళ సేవల వల్ల, వాళ్ళ సాంగత్యం వల్ల, వాళ్ళ ప్రసాదం స్వీకరించడం వల్ల. కాబట్టి పద్మపురాణంలో కూడా
భావభక్తి స్థాయిని అందుకోవాలనుకునే వాళ్ళు ఎవరైనా కనిష్ఠులు ఉన్నారు అంటే అటువంటి భక్తురాలు ఒక ఆవిడ భగవంతుడి అనుగ్రహం కోసం ఆవిడ రాత్రంతా కూడా నాట్యం చేసినట్లు ఒక కథ ఉన్నది పద్మపురాణంలో. ఏది, ఆవిడ కనిష్ట స్థాయిలో ఉన్నది కానీ భావభక్తి స్థాయిని పొందాలనే ఉద్దేశంతో ఆవిడ రాత్రంతా కూడా భగవంతుడి అనుగ్రహం కోసం నాట్యం చేసిందని ఒక కథ ఉన్నదంట పద్మపురాణంలో. సో ఒక్కొక్కప్పుడు ఎటువంటి భక్తి సాధన కూడా లేకుండా సడన్ గా ఒక్కొక్కళ్ళులో ఈ కృష్ణ భక్తి మొలకెత్తడం కూడా చూడొచ్చు మనం, ఏ సాధన లేకుండా ఉన్నట్లుంది. సో అలాంటి ఆకస్మికంగా వచ్చిన భక్తి భావన శ్రీకృష్ణుడి ఆయన అనుగ్రహం వల్ల కానీ మరి భక్తుల అనుగ్రహం వల్ల కానీ మొలకెత్తుతుందని మనం గ్రహించాలంటున్నారు. ఇందాక చెప్పుకున్నాం కదా, ఆనరరీ పిహెచ్డీలు చదువుకోకపోయినా కొందరికి వస్తాయని. అలాగే రెండవ విధానం ఈ భావభక్తిలో, ఫస్ట్దేమో మనం శుద్ధ భక్తుల సాంగత్యం, వాళ్ళ యొక్క సాంగత్యం, ఆ తర్వాత సాధన రెండు ఉండాలి, అప్పుడు భావభక్తి పెంపొందించుకోవచ్చు. ఇవన్నీ దానికి ఎగ్జాంపుల్స్ చూస్తున్నాం. నారదుల వారిది కూడా అలాగే చూసాం ఎగ్జాంపుల్గా. రెండవది, భగవంతుడిది కానీ భక్తులది కానీ అవ్యాజ అనురాగం ఎవరి మీదైనా పడింది అంటే వాళ్ళకి అది వస్తుంది. అయితే అది అందరి మీద పడదు, ఎవరి మీద పడుతుందో ఎందుకు పడుతుందో కూడా భగవంతుడికి తెలుసు. ఆ అర్హులైన వాళ్ళకి పడుతుంది పూర్వజన్మ సుకృతాల వల్ల. సో అది అప్పటి వరకు వాళ్ళు ఏ భక్తిలో లేకపోయినా వాళ్ళు సడన్ గా భక్తులు అవ్వచ్చు అని చూసాం మనం. ఆ విషయమే మళ్ళీ ఇక్కడ చెప్తున్నారనమాట. ఇందులో ఇటువంటి అనుకోకుండా ఇలా అకస్మాత్తుగా భగవంతుడు అనురాగం వల్ల అంకురించిన ఈ భావభక్తిలో 3 రకాలు ఉంటాయట. కేవలం ఒక మాట వల్ల, ఒక చూపు వల్ల, ఒక ఆశీర్వచనం వల్ల అది అంకురించవచ్చు. సో భగవంతుడి మాట వల్ల కానీ, ఆయన దృష్టి వల్ల కానీ, చూపు వల్ల కానీ, ఆయన బ్లెస్సింగ్ ఆశీర్వాదం వల్ల కానీ ఆటోమేటిక్గా వీళ్ళు భక్తులైపోవచ్చు అంటున్నారు. కేవలం ఒక మాట వల్లే భక్తి అనేది అంకురిస్తుంది అనే విషయం గురించి ఒక శ్లోకం కూడా ఉన్నది నారదీయ పురాణంలో. ఏమిటేట, భగవంతుడు నారదుడితో చెప్తున్నారు, ఓ బ్రాహ్మణోత్తమా, నా పట్ల నీకు దివ్యానందంతో కూడుకున్నటువంటి మంగళప్రదమైన శుద్ధ భక్తి భావన కలుగుగాక అని చెప్పేసి ఆయన ఒక మాట అన్నారు. సో దాంతో మరి ఆయనకు కలిగింది. స్కంద పురాణంలో కూడా కేవలం ఒక చూపు వల్లే భగవంతుడి పట్ల భావభక్తి అంకురించడం గురించి ఒక శ్లోకం ఉన్నది. అందులో ఏమున్నది, చాంగల దేశవాసులైన దేవాది దేవుడైన శ్రీకృష్ణుణ్ణి సందర్శించినంతనే వారి హృదయాలు ఆయన వశమై ఆయన నుండి తన చూపులను మరల్చుకోలేకపోయారు. సో ఆయన చూసి చూడటమే ఇక వాళ్ళు ఆయనకు వశులైపోయారు. ఇంకా మీద నుంచి వాళ్ళు హృదయాన్ని మరల్చుకోలేకపోయారు. సో భగవంతుణ్ణి చూసినా సరే ఆ రకంగా హృదయపూర్వకంగా హృదయపూర్వకమైన భగవంతుడి ఇదే ఆశీర్వచనం, బ్లెస్సింగ్ ఎలా ఉంటుంది అంటే, శుక సంహితంలో నారదులు వ్యాసులతో చెప్తారు, నీకు కలిగిన కుమారుడు దైవాది దేవుడి యొక్క గొప్ప భక్తుడు, ఎలాంటి విధులు పాటించకుండానే, ఎలాంటి సాధన చేయకుండానే అనేక జన్మలలో చేసినటువంటి భక్తి సాధన కలిగే లక్షణాలన్నీ కూడా అతనిలో ఉన్నాయని నేను గమనించాను. సో సుఖదేవ గోస్వామి పుట్టుకతోని ముక్త పురుషుడు మనం చూస్తాం. అది ఈ శుక సంహితలో ఇంకా ఆయన గురించి క్లియర్గా ఉంటుంది. బట్ భాగవతంలో కూడా ఆయన గురించి చెప్పడం జరుగుతుంది. ఆయన ముక్త పురుషుడు. సో ఆయనకి ఇక ఎటువంటి పవిత్రీకరణ విధానాలు అక్కర్లేదు. మనకి నార్మల్గా ఉపనయనము ఇవన్నీ చేస్తూ ఉంటారు. మరి అవన్నీ కూడా పవిత్రీకరణ విధానాలు కొన్ని ఉంటాయి. అవేవి కూడా ఆయనకు అవసరం లేదు, ఎందుకంటే ఆయన ముక్త పురుషుడు అన్నది చూస్తాం. సో అలా ఆశీర్వాదంతో మరి భగవంతుడి కరుణ కాబట్టి నీ కుమారుడు అటువంటి వాడు, ఏ సాధన లేకుండానే ఆ భగవద్ ఆశీర్వాదంతో అతనికి ఈ లక్షణాలన్నీ వచ్చాయి అని చెప్పి నారదులు వారు స్వయంగా వ్యాసులతో అంటారు. సో ఇట్లా భగవంతుడి యొక్క మరి మాట వల్ల కానీ, ఆయన చూడడం వల్ల కానీ, మరి ఆయన దృష్టి సోకిన, ఆయన ఆశీర్వాదం ఉన్నా అలా జరగచ్చు. మరి భగవంతుడి పట్ల ఉన్న ఈ భావభక్తిని గురించి ఇంకా భాగవతంలో నారదులు ధర్మరాజుతో ఏమంటున్నారు అంటే,
ఈ భావభక్తిని గురించి మహారాజా ఈ ప్రహ్లాదుడి స్వభావం ఇలాంటిది అని వర్ణించడం చాలా కష్టం. ఎందుకంటే అతనిలో ప్రహ్లాద్ మహారాజ్ మరి గొప్ప భక్తుడు కదా, అతనిలో భగవంతుడి పట్ల సహజంగానే ఆకర్షణ ఏర్పడింది అంటున్నారు. అతని స్వభావం గురించి నేను ఏం చెప్పినా కూడా ఈ వట్టి మాటలే. ఎందుకంటే అతని యొక్క నిజ స్వభావం వర్ణనాతీతం. ఎందుకు? శుద్ధ భక్తుడు భగవతత్వాన్ని అర్థం చేసుకుని అతని హృదయం సూర్యుని వలె ప్రకాశవంతం అయిపోయింది కాబట్టి అతని యొక్క నిజ స్వభావం వర్ణించడానికి కూడా సచ్చిత్తానంద తత్వం అంత ఈజీ కాదు అని చెప్పి నారదులే స్వయంగా ధర్మరాజుతో చెప్తున్నారు. అయితే ప్రహ్లాద్ మహారాజ్ మరి తల్లి గర్భంలో ఉండగానే నారదుల వారు ఆ తల్లికి చెప్తుంటే భగవంతుడి యొక్క ఘనతను విని ఆయన అప్పటి నుంచే ఇది భగవంతుడిని ఈ రకంగా ఆయన ప్రార్థించడం జరిగింది. కాబట్టి దీనివల్ల మనకేం తెలుస్తుందంటే ఈ మాటల వల్ల ప్రహ్లాదుడి భావభక్తికి భగవద్ అనుగ్రహం వల్ల కలిగిన సహజ పరిణామం అని చెప్పి నారదులు వారు అంగీకరిస్తున్నారు. ఆయన చెప్పినా కూడా అదంతా ఎందుకు జరిగింది అంటే అది భగవద్ అనుగ్రహం ఉండడమే ప్రహ్లాదుడికి ఆ భక్తుడు అవడానికి కారణం అంటున్నారు. ఆ భక్తిభావం, అంతటి భక్తిభావం రావడానికి కారణం. అలాగే ప్రహ్లాదుడికి మరి సహజాకర్షణ ఉన్నది శ్రీకృష్ణుడి పట్ల, భగవంతుడి పట్ల. అది మరి నారదుల వారి అనుగ్రహమే కదా. ఆయన మరి తల్లి గర్భంలో ఉన్నప్పుడు చెప్పడం ఇదంతా. అయితే నారదుల వారు ఏమంటున్నారంటే చెప్పినా కూడా అంతటి శుద్ధ నిత్యమైన స్వభావం వచ్చింది అంటే అది భగవంతుడి అనుగ్రహమే అని చెప్పి చెప్తున్నారు. సో ఎవరైనా ప్రామాణికుడైన భక్తుడు లాంటి నారదులైనా భగవంతుడి నిత్య సహచరుడు కాబట్టి నారదుడు ప్రహ్లాద మహారాజుకి మరి శుభాన్ని కోరడం వల్ల అతనికి శుభ లక్షణాలన్నీ కూడా వచ్చాయి. ఇటువంటి శుద్ధ భక్తుడైన నారదుడు మరి అతనికి చేసిన బోధల వల్ల కూడా వచ్చాయి. దీన్నే సహజాకర్షణ. ఆ రకంగా సహజంగానే భగవంతుడి పట్ల ప్రేమతత్వాన్ని డెవలప్ చేసుకున్నాడు, సహజాకర్షణ. సో భగవంతుడి యొక్క ప్రత్యేక అనుగ్రహం వల్ల కానీ నారదుడి వంటి భాగవతముని అనుగ్రహం వల్ల మాత్రమే ఈ రెండో రకమైన భావభక్తి సాధ్యపడుతుంది. మొదటిది మనం శుద్ధ భక్తుల యొక్క సాంగత్యము, భక్తి మార్గంలో మన సాధన చేసుకుంటూ ఉంటే సాధ్యపడుతుంది. ఇలా ఎప్పుడైనా ఇలాంటి నారదులు, ఇలాంటి శుద్ధ భక్తుల యొక్క అనుగ్రహం, భగవద్ అనుగ్రహం ఉన్నప్పుడు ఇలా కొంతమందికి ఇది సాధ్యపడుతుంది అని చెప్పి చెప్తున్నారు. స్కంద పురాణంలో కూడా పర్వతముని నారదుల వారితో ఇలా అన్నారట, నారదముని, మునీంద్ర, మహర్షులందరిలోకి మేటి మహర్షివి కదా నీవు, నీ ఆశీస్సుల వలన సత్సంకల్పం వలన హీనజాతుడైన ఒక వేటగాడు కూడా గొప్ప కృష్ణ భక్తుడయ్యాడు. సో నారదుల వారు ఇలా ఎంతమందినో ఆఖరికి వాల్మీకిని కూడా మార్చింది ఎవరు అంటే నారదుల వారు. సో ప్రహ్లాదుని, తర్వాత ధ్రువ మహారాజుని, వాల్మీకిని, ఇలాంటి ఇది ఇంకొక వేటగాడు గొప్ప భక్తుడైపోయాడు నారదముని యొక్క ఆశీర్వాదంతో. సో నీ యొక్క సత్సంకల్పంతో వేటగాడు కూడా గొప్ప భక్తుడయ్యాడు అని చెప్పేసి ఈ పర్వతముని నారదుల వారితో అనడం స్కంద పురాణంలో ఉంది. అంటే ఎందుకు చెప్తున్నారు అంటే ఇలాంటి గొప్ప భక్తులు వాళ్ళ అనుగ్రహం ఉంటే ఎవరైనా ఇలా మారవచ్చు అని. అలా భగవంతుడి పట్ల ఈ భావభక్తి అనేది 5 ప్రకారాలుగా ఉన్నాయి. వాటిని నెక్స్ట్ చాప్టర్లో రూప గోస్వామి వివరిస్తారు. నెక్స్ట్ రేపటి క్లాస్లో అది చూద్దాం. హరే కృష్ణ. అందరికీ వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఎవరు రాగభక్తిని గురించిన విషయాలు ఎవ్వరు పెట్టలేదు చాట్ బాక్స్ లో. సో ఎవరికి గుర్తులేవన్నమాట నిన్న మనం చూసిన విషయాలు. అవునా? రాగభక్తిని గురించి మీకు గుర్తున్న పాయింట్స్ పెట్టమని అడిగాను, మరి ఎవరు చాట్ బాక్స్ లో ఒక్క పాయింట్ కూడా పెట్టలేదు. ఏమి గుర్తులేవా ఎవరికి? ఎవరైనా చెప్పగలరా? అది మెయిన్ పెట్టడానికి ఏంటంటే మీరు చెప్పబోతున్నారు కదా, మీరు వినకుండా అది కొట్టేదానికి మాకు టైం మళ్ళా ఇదవుతుందని పెట్టలేదు. ఓకే ఓకే ప్రభుజీ. సో క్విక్ గా చూద్దాము. హరే కృష్ణ. పెట్టాను మాతాజీ నేను. ఓకే. అదేంటంటే మీరు చెప్పుకుంటా పోయేది మేము వినకపోతే మాకు ఆ శ్రవణమే మీరు లూజ్ అవుతారు కదా, అర్థమైంది. సో మీరు అందుకనేసి మళ్ళా స్టాప్ చేశాను.
ఓకే ఓకే అదే రేపు మాతాజీ. క్లాస్ అలాగే. స్టార్ట్ అయ్యేటప్పటికి మీకు గుర్తున్న పాయింట్స్ పెట్టండి భావభక్తిలో. ఆ, అప్పుడు అది క్లాస్ బెస్ట్. అది అవగానే అట్లా చూద్దాం. చేస్తామండి. ఉమ్, అది ఓకే అది ఓకే హరే మాతాజీ. కృష్ణ. ధన్యవాదాలు ఉమ్, మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు హరే మాతాజీ. కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే ధన్యవాదాలు. కృష్ణ. సో రాగభక్తి క్విక్ గా మనం చూసింది ఇది సంబంధ రూప రాగభక్తి. దాంట్లో అంతకుముందు కామరూప రాగభక్తి కూడా చూసాం. సో ఈ సాధనలో మళ్ళీ మరి ఈ కామరూప రాగభక్తిలో ప్రత్యక్ష పరోక్ష ఉంటుంది. అలాగే సంబంధ రూప రాగభక్తి అంటే వాత్సల్యంతో ఇప్పుడు యశోదలాగా అలా మనం అనుకుని కూడా భక్తి మార్గంలో ఉండొచ్చు అన్నది చూసాం. రెండు కూడా ప్రత్యక్షంగాను పరోక్షంగాను కూడా ఉంటాయి రెండు భక్తులు, అది చూసాము. ఇప్పుడు భావభక్తి దానికంటే ఒక మెట్టు ఎక్కువ. అయితే జస్ట్ పరిపూర్ణ స్టేజ్కి 1 మెట్టు దిగువలో ఉంది భావభక్తి. సో అది నెక్స్ట్ చాప్టర్లో ఈ భావభక్తిలో 5 రకాలు ఏమిటో చూద్దాము. మరి అటెండెన్స్ అందరూ తీసుకున్నారు కదా, సో క్లాస్ ఎండ్ చేయొచ్చు. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. మాతాజీ రేపు పెడదామా క్లాసు? రేపు ఫ్రైడే కదా ప్రభుజీ, థర్స్డే కదా. అంటే పెద్ద పండగ కదా మాకు ఇక్కడ ఇండియాలో. యూజువల్లీ 18 days క్లాస్ అవేవి నార్మల్ గా మనం అక్కడ ఆపము. ఇక్కడ కూడా నార్మలీ వి డోంట్. అందులో లెక్క ప్రకారం అయితే మనకి కరెక్ట్ గా ఫ్రైడేకి అయిపోతే మనకి అంటే ఈసారి కూడా అటెండెన్స్ తగ్గింది అందుకని చూస్తున్నారు. అదే అర్థమైంది. సరే చూద్దాము. అంటే మండే రోజు కొత్త క్లాస్ ప్రారంభించాలి అనుకుంటే డెఫినెట్ గా తీసుకుని ఉండేదాన్ని. కాకపోతే ఈరోజు మనకి మండే స్టార్ట్ చేయక్కర్లేదు, ఒక 1 week గ్యాప్ ఇవ్వమన్నారు వాళ్ళందరినీ జాయిన్ చేసి మళ్ళీ లెవెల్ 2 చేయడానికి. సో అందుకని మేబీ వీ కెన్ స్కిప్ ఏమో మరి రేపు కావాలంటే థర్స్డే. ఓకే సరే ప్రభుజీ, రేపు స్కిప్ చేద్దాంలే అయితే. ఓకే అందరికి మరి అందరూ ఓకేనా స్కిప్పింగ్ కి? రేపు క్లాస్ ఫ్రైడే తీసుకుంటాము. హరే కృష్ణ. హరే కృష్ణ. రేపు క్లాస్ స్కిప్ చేద్దాం అనుకుంటున్నాం, పెద్ద పండగ కదా అని మీ తరఫున రికమెండ్ చేశాను మాతాజీకి. ఓకేనా అంటున్నాను. ఇప్పుడు నాకు పడతాయి తిట్లు. ఓకే ప్రభుజీ. ఓకే మాతాజీ. మీరు ఎవరు ఉత్సాహంగా అంటే క్లాస్ విందామంటే నాకేం ఇబ్బంది లేదు. బాగుంది కదా. క్లాస్ కి వస్తామంటే తప్పనిసరిగా క్లాస్ తీసుకుందాం. మీరు పండుగ రేపు కొంచెం కుదరదు మీరు అనుకుంటే పోనీ రేపు స్కిప్ చేయొచ్చు. అది అడుగుతున్నారు ప్రభుజీ, అడుగుతున్నాము. మీ ఉద్దేశం ఏమిటో మరి చెప్పండి. ఈరోజు అదే 7 వచ్చారు. అసలు ఈ మధ్య భవానీ మాతాజీ, శ్రీనివాస సేవిక మాతాజీ. నాకు చెప్పినప్పటి నుంచే నేను ఒక క్లాస్ కూడా ఆబ్సెంట్ అవ్వలేదు మాతాజీ. వెరీ గుడ్. నేను వచ్చాను ప్రభుజీ ఇవాళ. అవును, రేపు మీకు ఆఫ్ ఇద్దామా అని అనుకుంటున్నాం. ఇవ్వండి. ఓకే. హరే కృష్ణ మాతాజీ. ఇంతాక మరి హరే కృష్ణ మంత్రం అనేది శ్రీ చైతన్య మహాప్రభువు ద్వారానే మనకి వచ్చింది అని చెప్పేసి అనుకున్నాం కదా. అది నారద మహర్షి భాగవతోత్తముల దగ్గర నుంచి కూడా అప్పుడు అక్కడ చేశారనంటే అది మొదటి నుంచి ఉన్న మంత్రం అని అనుకోవాలా? అంటే హరే కృష్ణ అనేది కరెక్ట్ గా ఇదే పద్ధతిలో లేకపోయినా భగవంతుడి నామం అన్నదానికి హరే కృష్ణ అన్నది రిఫర్ చేశారు. అది ఇప్పుడు అది ఓకేనా మాతాజీ? సో భగవన్ నామం అక్కడ భగవన్ నామాన్ని సూచిస్తుంది అది. సో మనందరికీ నేను ఇలా అనుకున్నాను, ఇప్పుడు 500 సంవత్సరాల క్రితం మహాప్రభువు చెప్పిన మంత్రం కదా, అది మొదటి నుంచి ఉన్న మంత్రమేనేమో, అందుకనే అట్లా చెప్పుకుంటారు నారద మహర్షి అని చెప్పి అనుకున్నాను. అదే మీరు అర్థమైంది మీ పాయింట్ నాకు. అందుకని అంటే హరే కృష్ణ అనేది మనం ఇప్పుడు ఆ మంత్రాన్ని చెప్పుకుంటున్నాం కాబట్టి భగవన్ నామానికి ఆ మంత్రాన్ని చెప్తూ సూచించారు అది. బట్ మంత్రం అయితే మీరు అన్నట్లు చైతన్య మహాప్రభు ఈ ఫార్మాట్ ని ఆ పదాలు ఎప్పుడు ఉన్నాయి, కానీ ఆయన దాన్ని ఆ మంత్ర రూపంలో ఆ రకంగా ఆయన చెప్పారు. అది హరే హరే కృష్ణ. హరే కృష్ణ. ఓకే. సో అయితే మరి అందరూ కావాలనుకుంటున్నారా రేపు మరి ఆఫ్? అప్పుడు తీసుకుందరు గాని ఆఫ్. ప్రభుజీ ఓకే అంటున్నారు. భక్తవత్సల మురారిదాస్ ప్రభుజీ ఆయన ఓకే అన్నారు. సో ఎల్లుండి ఫ్రైడే మీట్ అవుదాం అందరం. హరే కృష్ణ. హరే కృష్ణ.